الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. ލޮބެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އާދެ، ޚިދްމަތް ޖަމިއްޔާގެ ފަރާތުން އަޅުގަނޑުމެން ތިޔަ ލޮބެތި އަޚުންނާ އުޚްތުންގެ އެހީތެރިކަމާ އެއްކޮށް ރޮހިންގާ ކޭމްޕުގަ މި އަޅަން ފެށި މިސްކިތް، އެ މިސްކިތުގެ މަސައްކަތުގަ އަމަލީ ގޮތުން ބައިވެރިވެ އަދި ތިޔަ ލޮބެތި އަޚުންނާ އުޚްތުންނަށް ވީހާވެސް ގާތުން އެ މަސައްކަތުގެ މަންޒަރުތައް އަޅުގަނޑުމެން ގޮސް ނެގުމަށްޓަކާ ނުވަތަ ދައްކާލުމަށްޓަކާ އަޅުގަނޑުމެން ކުރި ދަތުރު މިއަދު މިވަނީ އަލްޙަމްދުލިއްލާހި ނިންމާލާ ރާއްޖެ އާދެވިފަ. ދެން މި ދަތުރުގަ އަޅުގަނޑަށް ފާހަގަވި ކަންކަމުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތިޔަ އަޚުންނާ އުޚްތުންނަށް ހިއްސާކޮށްލާ ހިތްވޭ. އަސްލު ހަގީގަތުގަ މި މުސްލިމުންގެ މެދުގަ އޮންނަންޖެހޭ މެހެމާންދާރީއާ ލޯތްބާ އަޅާލުމާ ކުލުނު ރޮހިންގާގެ އެ މުސްލިމް އަޚުންނާ އުޚްތުންގެ މެދުގަ އަދި ހަމަ ބަންގްލަދޭޝްގަ ވެސް ހަމަ އެކަންކަން އޮތްކަން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަވި. މެހެމާންދާރީގަ ދެން ހަމަ އަޅުގަނޑު ހަމަ މިހާތަނަށް ތަޖުރިބާ ނުކުރާ ކަންތައްތައް ހަމަ މިފަހަރު ތަޖުރިބާ ކުރެވުނު. ދެން ހަމަ އެއާއެކު އަޅުގަނޑުމެންނަށް މިސްކިތުގެ މަސައްކަތުގަ ހަމަ އަމަލީ ގޮތުން ގޮސް އެ ތަކެތި ގަނުމާ އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ޓީމް އެ މަސައްކަތުގަ އަމަލީ ގޮތުން ބައިވެރިވެ، އިރުންނާ ޔަތީމުންގެ ބައިން ހަމަ މި ކުދިންނާ ބައްދަލުވެ، އެ ކުދިންނާ އެއްކޮށް އުފާވެރި ވަގުތުކޮޅު ތަކެތި ވެސް ހަމަ ހޭދަކޮށްލެވިގެން ދިޔަ. ދެން ކޮންމެއަކަސް އެއީ ވަރަށް އެހެން ކަހަލަ އިޙްސާސްތަކެއް ކުރެވުނު ދަނޑިވަޅެއް. އެއީ އެތަންތާގެ ހާލަތު، ކޭމްޕްތަކުގެ ހާލަތު ބަލާލުމަށްޓަކާ އެތަންތަނަށް ވަދެ، އެ ގޭގެއަށް ވަދެ، ގޭގެ ދެންނެވިޔަސް އަޅުގަނޑުމެން ކިޔާނީ ޖިފުޓިގަނޑޭ އެއީ. ކުދިކުދި ޖިފުޓިގަނޑުތެރެ އެތަންތައް ތެރެއަށް ވަދެ، އެ ކުރެވުނު އިޙްސާސްތައް، އެ ވަގުތަށް ކުރެވުނު އިޙްސާސްތަކީ އެއީ ހަމަ ހަނދާނުން ފޮހެލެވޭނެ ވަގުތަކެއް ނޫން. އާދެ، އަޅުގަނޑަށް ހަމަ އިޙްސާސް ކުރެވުނީ އަޅުގަނޑުމެން މި ކުރަންޖެހޭ މަސައްކަތް އަދި މި ކުރަމުންދާ މަސައްކަތުގެ މުހިއްމުކަން ތިޔަ ލޮބެތި އަޚުންނާ އުޚްތުން ވެސް ހަމަ ހޭދަ ކުރުމަށް، އޭގެ މުހިއްމުކަން، ހޭދަ ކުރުމުގެ މުހިއްމުކަން ވަރަށް ބޮޑަށް އިޙްސާސް ކުރެވިގެން ދިޔަ. އަޅުގަނޑުމެންނަށް މި ކުރެވެނީ ހަމަ މި ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެން މިތާގަ މި ދިވެހިންގެ ތެރޭގަ އުޅެމުން ދާއިރުގަ އެފަދަ މި ހާލަތަކާ ގާތްވާނެ ފަރާތްތަކަށް ވެސް އަޅުގަނޑުމެންގެ މި ދިވެހިން ހަމަ ގައިމުވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި އެ ދަތިކަމާ އެ އުނދަގޫކަމާ ތަޙައްމަލް ކުރާނެ މި ފަރާތްތަކެއް އަޅުގަނޑަކަށް ހަމަ ގަބޫލެއް ނުކުރޭ މި ދިވެހި ރާއްޖޭގެ ތެރޭގަ ހުންނާނެ. އެއީ ޗަކަގަނޑެއްގެ ތެރޭގަ ނުވަތަ އެހާވެސް ނުބައި ވަސް ދުވާ މި ތަނެއްގެ ތެރޭގަ ކާއެއްޗެއް ނުކެވިފަ، ކިޔޮދަޅި ފެނު ކައްކާގެން އަޅުގަނޑުމެންގެ ކާބަފައިން ބޮޑު ތަދު ތެރޭގަ މި ކޭކަމަށް ކިޔާ ކިޔޮގަހުގެ މެދުގަ އެ އޮންނަ އެތެރެ ބައި މޯޅި މި ބައި ނަގާގެން ފެނު ކައްކާގެން އަދިވެސް ހަނޑުލާ، ހަނޑުލުގެ އެ ހުންނަ ވީ ބައެއް ފަރާތްތަކުން ވީ ހޮވާގެން ވީ އެ ކައްކާގެން އެ ކެއުމާ މިކަހަލަ އެތައް އެތައް ކަމެއް ހަމަ އެތާ ތެރޭގަ ހިނގަމުން އެބަދޭ. ހަމަ އެހީތެރިވުމަށްޓަކާ ހަމަ އެންމެ އެކަށީގެންވާ އެއްބަޔަކީ އަސްލު ހަގީގަތުގަ މިހާރު ހަމަ ރޮހިންގާ މުސްލިމުންގެ ތެރެއިން އެ ތިބި އަޚުންނާ އުޚްތުން. ދެން އަޅުގަނޑު އެހެން ތަންތަނުގަ ތިބި އަޚުންނާ އުޚްތުންގެ ވާހަކަ މި ދެންނެވީ، މި ފަލަސްތީން، ސޫރިޔާ ތަންތާގަ ތިބި އަޚުންނާ އުޚްތުންގެ ވާހަކަ މިތާގަ ބަޔާން ނުކުރާކަށް ނޫން. އެކަމު އަޅުގަނޑުމެންނަށް ގޮސް ސީދާ އަމަލީ ގޮތުން މިތަންތާގެ ތަޖުރިބާ ކުރެވުނީމަ އަޅުގަނޑަށް މި ހަމަ އިޙްސާސް ކުރެވިގެން ދިޔައީ އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މަސައްކަތެއް ކުރަމުން ދަނީ. އަޅުގަނޑުމެން މި މަސައްކަތް ހުއްޓާ ނުލާ ކުރަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑު ވަރަށް އުފާވޭ ޚިދްމަތް ޖަމިއްޔާގެ ފަރާތުން އަޅުގަނޑަށް މި ފުރުޞަތު ދެއްވާ، އަޅުގަނޑަށް މި މަސައްކަތުގަ ބައިވެރިވެ އުޅުމުގެ ފުރުޞަތު ދެއްވީތީ ޚިދްމަތް ޖަމިއްޔާ ވެސް ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާ އެއްކޮށް އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ ޚާއްޞަ ގޮތެއްގަ މި މިސްކިތް ޕްރޮޖެކްޓަށް މި ވަރަށް މަޝްހޫރު ފަރާތްތަކެއް ވެސް އަޅުގަނޑުމެންނަށް އެހީތެރިވެގެން، މި ވަރަށް ބޮޑު، އޭގެ ސަބަބުން ވަރަށް ބޮޑު ފައިދާތައް އަޅުގަނޑުމެންނަށް ކުރަމުން ދިޔަ. ވަރަށް ގިނަ ބައެއްގެ އިތުބާރާ ލޯބި އަޅުގަނޑުމެންނަށް ލިބިގެން ދިޔަ. އެއީ މި ގައުމީ ބާސްކެޓް ޓީމުގެ ކޯޗް އަދި ހަމަ އެހެންމެ މި ވޮލީ ޓީމްގެ ކޯޗް އަދިވެސް އިތުރު އެހެން ފަންނާނުންތަކާ، މި ފުޓްސަލް މަޝްހޫރު ތަރި އައްޒާމްމެން ކަހަލަ އެތައް އެތައް ފަރާތްތަކެއް އަދިވެސް އަޅުގަނޑަށް މިވަގުތު ނަން ހަނދާން ނެތަސް ހަމަ އަޅުގަނޑުމެންނަށް މި އާއްމުގޮތެއްގަ ބައިވެރިވެދެއްވި ހަމަ ހުރިހާ ސެލެބްރިޓީންނަކީ އަޅުގަނޑުމެން ހަމަ އެކަމަށްޓަކާ ވަރަށް އެ ފަރާތްތަކަށް ހަމަ ޝުކުރު ދަންނަވާ ފަރާތްތައް. އެ ފަރާތްތަކުގެ އެހީތެރިކަން ކުރިއަށް އޮތްތާނގަވެސް އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ދަތުރުތަކުގަ ބައިވެރިވުމަށް ވެސް ލިބިގެން ދާނެ ކަމަށް. އިންޝާﷲ ތަޢާލާ އަޅުގަނޑުމެން އެފަދަ ފަރާތްތަކާ އެއްކޮށް ތިޔަ އަޚުންނާ އުޚްތުންނަށް މިފަދަ އެކި އެކި މައިދާންތަކުން މިދެންނެވި ކޭމްޕްތަކުން އިންޝާﷲ ތަޢާލާ ކުރިމަގު ބައްދަލުކުރުމުގެ އުއްމީދު އެބައޮތް. އެހެންވީމަ ޚިދްމަތް ޖަމިއްޔާގެ ފަރާތުން އެންމެ ބޮޑަށް ޝުކުރުވެރިވާ އެއްކަމަކީ އެއީ ތިޔަ ދިވެހި ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ފަރާތުން ލިބޭ އެހީތެރިކަން. އާދެ، ހުއްޓާ ނުލައްވާތި. އިންޝާﷲ ތަޢާލާ އަޅުގަނޑުމެން ވަރަށް އިތުބާރާ، ވަރަށް ޔަޤީންކަމާއެކު އިންޝާﷲ ތަޢާލާ މި މަސައްކަތް ވަރަށް ޚަރަދު ކުޑަ ގޮތެއްގަ މީގެ އެންމެ ފައިދާ ހުރި ގޮތަކަށް ވިސްނާ އެކަމުގެ މި އިންޝާﷲ އެއްފަހަރެއް އަނެއް ފަހަރަކަށް ވުރެން ތަޖުރިބާއާ އެއްކޮށް މިކަންކަން ތި އަޚުންނާ އުޚްތުން ހިތް އެދޭ ގޮތަށް އިންޝާﷲ ތަޢާލާ އަޅުގަނޑުމެން ﷲގެ ވަޖްހުފުޅަށް އަދާގެން އިޚްލާޞްތެރިކަމާއެކު ކޮށްދޭނަން އިންޝާﷲ ތަޢާލާ. އަޅުގަނޑުގެ އުއްމީދަކީ ތި އަޚުންނާ އުޚްތުންގެ އެހީތެރިކަމާ އަޅާލުމާ އެހީތެރިކަން އަޅުގަނޑުމެންނަށް ހަމަ ލިބިގެން ދާނެކަން. وآخر دعوانا أن الحمد لله رب العالمين.